恭喜發財老細，祝大家新年快樂，馬前誠意，大家得利，大富大貴。大家好，呢度係廣東省佛山市。出門，各位老細生日好，祝各位新春大吉，身壯力健，豬龍入水，財源廣進，萬事勝意，出入平安，學業進步，招財進步，生意興隆，風生水起，先至快，額更多，年過六啲啊，一生結仇，步步高升，家比屋建，恭喜發財，利是逗來，客運一條龍。佛山歷史悠長，名揚四海之上，盛世如天猛將，豪氣四方敬仰。初心我不忘，鬥志激昂，騰